선풍기가 360도로 돌아가면 뭐가 달라질까요? 거실에서 무한 루프로 돌리면 집안 공기 자체가 달라져요. 에어컨 냉기가 사각지대 없이 집 전체로 퍼지니까 냉방 효율이 26%나 올라가서 전기세 걱정이 확 줄거든요. 무선 선풍기 샀다가 배터리 다 되면 결국 유선으로 꽂아 쓰는 거 진짜 귀찮잖아요. 에어메이드는 충전 기다릴 필요 없이 그냥 배터리만 툭 갈아 끼우면 돼서 너무 편해요. 특히 리모컨 찾으러 다닐 일 없이 본체 뒤에 착 붙여두는 게 제일 편하더라고요. 앱으로 100단계까지 조절되는 것도 완전 신세계고요. 3종 무소음 모터라 밤새 틀어도 소리 하나 없고 더 대박인 건 선풍기 하나로 서큘레이터까지 다 된다는 거.